హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ న్యూ బోర్న్ బేబీ తెలుగు టిప్స్. ఈరోజు మనం తెలుసుకునేది పిల్లలకి జలుబు వచ్చినప్పుడు మనం ఇంట్లోనే ఎలా నివారించుకోవచ్చు. జలుబు చేయంగానే మనం పిల్లల్ని తీసుకొని హాస్పిటల్కి పరిగెట్టుకుంటూ వెళ్తాం, కానీ ఇంట్లోనే చిన్న చిట్కాలతో మనం ఆ జలుబుని నివారించుకోవచ్చు. అది ఎలాగో చూద్దాం. మొదటిగా ఈ జలుబుని నివారించుకోవడానికి ముఖ్యమైన ఆకు ఏంటంటే తులసి ఆకు. ఇప్పుడు ప్రతి ఇంట్లోనూ దొరుకుతూ ఉంటుంది కదా తులసి ఆకు అనేది. అది తులసి ఆకులను తీసుకొని దానిని మిక్సీలో బాగా జ్యూస్ లాగా చేసి రోజు పొద్దున సాయంత్రం 1 స్పూన్ చప్పున పిల్లలకి పోసినట్టయితే జలుబు త్వరగా తగ్గుతుంది. సెకండ్ టిప్ వచ్చేసి తమలపాకు అండి. ఈ రోజుల్లో మనకి ఏ మార్కెట్లోనైనా తమలపాకు అనేది అవైలబుల్గా ఉంటాయి. ఆ తమలపాకులు ముందు తెచ్చుకొని ఇంట్లో పెట్టుకోండి. తమలపాకులో కొద్దిగా ఘాటు గుణం ఉంటుంది కాబట్టి గొంతులో ఉన్న కఫాన్ని కోసేస్తుంది. ఇది కూడా రోజుకి ఒక్కసారి మాత్రమే 1 స్పూన్ చప్పున పిల్లలకి పోసినట్టయితే జలుబు తగ్గుతుంది. దానితో పాటు మనకి విక్స్ రబ్, బేబీ రబ్ అనేది మెడికల్ షాప్లో దొరుకుతూ ఉంటుంది కాబట్టి దానిని కొంచెం ఛాతీకి అలాగే వెనకమాల వెన్నుముకకి రాసి నిద్రపుంచండి. మటుమాయం అయిపోతుంది. ఈ వీడియో మీకు నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. న్యూ బోర్న్ బేబీ తెలుగు టిప్స్ని ఎంకరేజ్ చేయండి. మరిన్ని మంచి వీడియోస్తో మళ్ళీ మీ ముందు. నమస్తే.